అందరికీ శనార్థులు మంచిగున్నారులా. నేనైతే మంచిగున్నా, మీరు మంచిగుండాలని కోరుకుంటున్నా. ఇది నేను అమెజాన్లో తీసుకున్నా. ఇది నాకు 199 రూపీస్ అయితే పడింది. దీని రేటింగ్ 4 స్టార్ రేటింగ్ అయితే ఉంది. ఈ విధంగానైతే 4 వచ్చినాయి. ఈ విధంగా డిజైన్స్ అయితే మనం కేక్ పైన డెకరేషన్ చేసుకోవడానికి ఇదైతే యూజ్ అయితే ఈ కట్టర్స్. ఇవి 4 పీసెస్ వింటేజ్ కుకీస్ కటర్ సెట్, ప్లాస్టిక్ బిస్కెట్ మౌల్డ్, ఫాండెంట్ కేక్ డెకరేషన్ టూల్స్ ఈ విధంగానైతే వచ్చినాయి. ఒక్కొక్కటి ఒక్కొక్క డిజైన్ అయితే ఉంది. ఇవి కటర్స్ కేక్ పైన డెకరేషన్ చేసుకోవడానికి కూడా ఫాండెంట్ డెకరేషన్ కటర్స్ అయితే క్వాలిటీ అయితే సూపర్ ఉంది. నాకైతే చాలా బాగా నచ్చింది. మీకు కూడా యూజ్ అవుతాను. ఈ వీడియో అనేది షేర్ చేస్తున్నాను. ఓకేనా దోస్తులు, బై బై దోస్తులు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. సపోర్ట్ చేయండి దోస్తులు కొంచెం.